반갑습니다. 항셍으로 일당벌기 프로 인사드리겠습니다. 반가워요. 자, 어제 액땜을 크게 했습니다. 무난하게, 편안하게, 본전 확실히 걸고 대응하도록 하겠습니다. 어제 세틱, 한틱, 뭐 이렇게 사사삭 껴나가고 애를 많이 먹었었는데, 오늘은 딱딱 맞았으면 좋겠네요. 자, 14분까지 분을 보시고요. 4분에 다시 뵙도록 하겠습니다. 좀 이따 뵐게요. 오늘 일봉 위치가 아주 애매하게 되어 있어요. 자, 이게 어떻게 될 건지 참. 일단 뭐 갭상승은 할 것 같은데, 애매합니다. 그리고 뭐 이렇게 새벽의 종가보다 오히려 떨어졌어요. 아무튼 자, 일단 관망할게요. 대응이 좀 힘드네. 540쯤에 그래도 나쁘지 않은데, 이쯤에서 매도하는 거 어떤가? 눈으로만 볼게요.
애매하네. 자, 98 매도 할게요. 매도 주문이 접수되었습니다. 98 매도. 취소. 취소 주문이 접수되었습니다. 생각보다 진폭이 작아요. 네. 22분. 홍콩장은 그냥 관망할게요. 편하게 봅시다. 네. 30분까지 진입 없으니까 그냥 관망만 할게요.
그래도 꾸역꾸역 하방으로 가긴 가네요. 자, 이제 1분 30초 남았네요. 사실 오늘은 참 매도, 그 흐름은 매도인데 땡겨 올린 게 있어갖고 반반이에요 사실. 하방이랑 상방이랑 좀 반반, 방향성이 애매합니다 오늘은.
저거에서 저는 끝을 냈어야 되는데, 원래는 10 정도에서 매도하려고 했었거든요. 처음에 요쯤에서 매도를 하려고 했었어요. 여기서 자, 먼저 시작됐습니다. 느낌은 상방 갈 것 같은데, 보시죠. 네. 뭔가 확신이 없죠? 목소리에 확신이 없어. 참, 위지 처음에 찔른 게 조금 부담스럽네요. 네. 위지 찔렀다는 건 하방을 염두에 뒀다는 얘기도 생각할 수 있는데, 자, 이제 72에 MIT 거세요. 72에 MIT 겁니다. 72 올라오면 손절은 스탑으로다가 스무틱 정도 보세요. 스무틱. 취소할게요. 취소. 보면서 합시다. 네. 확실하게 보면서 할게요. 돌파가 아니라 눌림자리 찾는 걸로 변경하겠습니다. 자, 여기까지예요. 여기까지가 더 내려가면 하방 추세입니다. 근데 아직까지는 상방을 전환할 가능성이 있어요. 중요 자리가 이 자리죠. 이 자리 돌파되면 상방이 열린다고 봐야 돼요. 아야, 씨. 헷갈려다. 좀 더 볼게요.
70자리에서 얼마나 간지나 한번 봅시다. 네. 1560자인데 70 40T 나온 건가? 38 37 38 왜 자꾸 오늘 매수 쪽으로 자꾸 튕겨갖고 시야가 그쪽으로 자꾸 고정이 되는지 모르겠어요. 지금은 반등해서 다시 매도 추세가 나올 때 눌린다는 게 가장 현명합니다. 지금 자리에서는 매도를 들어가기는 조금 부담스러운 자리예요. 야, 40분인데 10시 40분인데 아직까지 아무것도 안 하나. 이렇게 안 한 적은 별로 없는 것 같은데.
야, 이거 참 할 게 없게 만드네. 자, 3호에서 매수 얘기합니다. 3호. 매수 주문이 접수되었습니다. 3호에서 매수 얘기합니다.
자, 7호에 매도 대기합니다. 7호. 매도 주문이 접수되었습니다. 7호 매도 대기합니다. 자, 취소합니다. 취소. 전체 취소할게요. 취소 주문이 3호는 접수되었습니다. 유지할게요. 3호 매도는 유지하는데 7호 매도는 일단 취소합니다. 2, 3호 매수는 유지합니다. 네. 호 매도는 일단 취소. 여기서 고점을 돌파를 하면 세게 갈 수도 있는 상황이에요. 네. 저번에 한번 배웠죠? 네. 돌파하면 피할 수 있다고.
시장가로 들어갈게요. 시장가 말고. 매도 주문이 체결되었습니다. 매도 시장가 들어갔습니다. 오후 9에 잡혔네요. 손절은 국공 잡습니다. 국공. 아이고. 찜찜한데. 자, 5, 6에 본적 잡습니다. 이제 잡고 볼게요. 조금 무리더라도 본적 잡습니다. 그냥 가자. 자, 청산 20입니다. 20. 매수 주문이 접수되었습니다. 요. 좀만 더. 쉽지 않은 자이긴 한데, 매수 주문이 체결되었습니다. 자, 전체 취소하고요. 취소 주문이 접수되었습니다. 원샷 원킬로다가 마무리하겠습니다. 아우, 좀 힘드네요. 이 시간까지 이렇게 쪼인 거는 처음인 것 같아요. 어디 가냐? 그래도 고생 안 시키고 마무리한 거에 대해서 감사합니다. 예. 자, 원샷 원킬로다가 깔끔하게 마무리했습니다. 예. 고생들 하셨고요. 오늘은 여기서 마무리하고 내일 항생에서 들어가겠습니다. 수고하셨습니다.